네, 여러분 반갑습니다. 길주입니다. 여긴 어디냐면 아직까지 무주 덕유산 리조트예요. 네. 날씨가 지금 많이 따뜻해져 가지고 스키를 많이 안 타는데 그래도 사람들이 꽤 있네. 그래도 한번 볼까요? 많이 있습니다. 주차장 앞에. 여기 덕유산 리조트 내에 하이디하우스라고 있어요. 산꼭대기에 있는데 오늘은 거기서 일을 해볼 겁니다. 그럼 출발! 하이디하우스로 가요. 하이디하우스요. 네네. 안녕하세요. 이거 어디 좀 알려주세요. 알아서 할게요. 장작 일로 나가면은 네네. 오두막 거든요. 네네네. 거기에 일로 나와야 돼요? 일로? 들어야 돼. 알겠습니다. 들어가세요. 네. 자, 열심히 한번 일을 한번 해봅시다. 아이씨, 이야.
여러분, 오늘은 장작 패기를 했는데요. 쉽지 않네. 오랜만에 하니까. 옛날에 열심히 했었는데 1시간 정도 했습니다. 1시간 정도 했는데 너무 힘들어. 예전 같지가 않아요. 그럼 다음에도 재밌는 이런 영상으로 찾아오겠습니다. 그럼 빠이. 이제 퇴근합니다. 퇴근. 이거 타고 퇴근하면 되죠? 자, 옵니다. 네, 여러분 퇴근 중입니다. 경치 죽이네요, 아주. 여러분, 오늘도 열심히 일하는 하루가 됐습니다. 지금 좀 무서워서 좀 떨리긴 하는데 퇴근길 살바람. 자, 오늘도 무사히 일을 마치고 퇴근하겠습니다. 바이. 자, 도착했습니다. 안 들어가. 여러분, 퇴근하는 게 쉽지 않네요. 그럼 빠이염.